여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 35번을 빠르게 정리해 보도록 하겠습니다. 고려해 볼 때 널리 퍼진 사용 이모티콘의 전자통신에서 다시 한번요. 전자통신에서 이모티콘의 널리 퍼진 사용을 고려해 볼 때 중요한 문제는 뭐뭐인지 아닌지의 여부이다. 그것들이 이모티콘이죠. 이모티콘이 도와준다. 인터넷 사용자로 하여금 이해하는 데 이모티콘을 온라인 통신에서. 그럼 다시 한번요. 이모티콘이 온라인 통신에서 이모티콘을 인터넷 사용자들이 이모티콘을 이해하는 데 도움을 줄 수 있는지의 여부이다. 정리되죠? 이모티콘은 특히 문자에 기반한 이모티콘은 훨씬 더 모호하죠. 뭐뭐에 비해서요. 얼굴 대 얼굴끼리 맞댄 단서에 비해서. 됐나요? 면 대 면으로 면 대 면 얼굴과 얼굴이 마주친 단서에 비해서는 이모티콘이 특히 문자에 기반한 이모티콘이 훨씬 더 모호하잖아요. 그리고 결국 끝날지도 모른다. 해석되겠죠? 매우 다르게 다른 사용자들에 의해. 다시 한번요. 이모티콘은 특히 문자에 기반한 이모티콘들은 훨씬 더 모호합니다. 얼굴 대 얼굴로 맞댄 단서에 비해서. 그리고 이모티콘은 결국 뭐뭐 하게 될 겁니다. 해석되어질 겁니다. 매우 다르게 다른 유저들에 의해. 그럼에도 불구하고 연구는 보여줍니다. 대절 전체를. 이것은 무엇이냐면요. 그쵸. 이모티콘이죠. 이모티콘은 유용한 도구이다. 온라인 상의 텍스트에 기반한 의사소통에서 유용한 도구다라고 하는 것을 보여준대요. 다시 한번요. 그럼에도 불구하고 연구는 보여줍니다. 이모티콘이 유용한 도구라는 것을 온라인상의 텍스트에 기반한 의사소통에서 137명이에요. 137명의 인스턴트 메시지 사용자들에 대한 한 연구가 또 밝혀냈어요. 대절 전체를. 이모티콘이 허락해준대요. 사용자들이 정확하게 이해하도록. 이건 여기서 이제 정도예요. 정도와 방향을. 무엇의 정도와 방향이냐면 감정, 태도, 그리고 주의력 표현. 감정, 태도, 주의력 표현의 정도와 방향을 정확하게 이해하도록 사용자들이 정확하게 이용하도록 허용해 준대요. 누가요? 이모티콘이요. 그 다음에 두 번째는 밝혀냈대요. 대절 전체를. 이모티콘이 였다라는 거죠. 그 다음에 확실한 장점이었다라는 것이죠. 비언어적 의사소통에서. 다시 한번요. 137명의 인스턴트 메시지 사용자들에 대한 한 연구가 밝혀냈어요. 대절 전체를 그리고 대절 전체를. 이모티콘이 사용자들로 하여금 정확하게 이해하도록 허용했대요. 감정과 태도와 주의력 표현의 정도와 방향을 정확하게 이해하도록 허용을 해줬고요. 이모티콘이 정확한 확실한 장점이 되었다는 거예요. 비언어적 의사소통에서 확실한 장점이 되었다라고 하는 것을 밝혀냈대요. 마찬가지로 비슷하게 또 다른 연구가 보여주었대요. 대절 전체를. 이모티콘은 유용했다. 강화시키는데 강도를 언어적 메시지의 강도를 강화시켜주는데 뿐만 아니라 풍자의 표현에서도 이렇게 정리하면 되는데요. 이제 우리는 B as well as A가 A뿐만 아니라 B도 있기 때문에 여기부터 해석을 할게요. 다시 한번. 이모티콘이 유용했어요. 풍자의 표현에서 뿐만 아니라 언어적 메시지의 강도를 강화시키는 데 있어 이 둘 다 이모티콘이 유용하다라고 하는 것을 또 다른 연구가 밝혀냈대요. 네, 지금까지 공부한다고 고생 많으셨고요. 여러분들
한 최소 5번 이상을 반복하셔서 내신에서 좋은 성적 받기를 바라겠습니다. 감사합니다.